오 고기야 반가운 반가운 내가 돌아갔다는가 어느 건 어린이 없다던가 어른 고기야 반가운 내 반가운 설비춘풍이 반가워 머리를 갖다가 이제와 한가에서 떨어졌다 강에서 불끈이 솟았나 가운 이 가기 봄 가운 이 구름 속에 쌓여왔나 가운 이 가기 봄 그 다음에 이제 오늘 하나를 배워야 돼? 그래야 빨리 하지 다음 주에 삼각사나 서울삼각사나 배워야 되니까 그러고 배워서 계속 해야 되니까 돌아라 돌아라 시작 돌아라 돌아라 불꽃이 흰변은 못 노나니 불꽃이 흰변은 못 노나니 불꽃이 흰변은 못 노나니 불꽃이 흰변은 못 노나니 못 노나니라고 불꽃이 흰변은 못 노나니 불꽃이 흰변은 못 노나니 불꽃이 흰변은 못 노나니 그렇게 해야 재밌어요 돌아라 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 불꽃이 흰변은 못 노나니 너무 이쁘게 하신다고 젊어서 못 놀았던 것이 후회되더라. 그러니까 놀아 하는 거야. 그러니까 노래가 서름하니 그게 좀 그렇게 해요. 그리고 회안이 잔뜩 어린 노래야. 놀아라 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 불거지면은 못 놀다니 불거지면은 못 놀다니 황우골 11홍이요. 황우 11홍이요. 그러니까 열을 붉은 꽃이 없더라. 그러니까 코대치고 말더라. 그 말이 그냥 황우. 예쁜 목으로 쫙 뽑아 올려줘야 돼요. 황우 1호 황우 11홍이요. 황우 11홍이요. 황아무 시빌홍이요 황아무 시빌홍이요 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 황아무 시빌홍이요 황아무 시빌홍이요 저 달도 자면 기운하니 저 달도 자면 기운하니 저 달도 자면 기운하니 자면 기운하니 저 달도 자면 기운하니 저 달도 자면 기운하니 저 달도 자면 기운하니 그 다음 뭐지? 저희 젊은 시절 가기 전에 젊은 시절 가기 전에 오날기 밤이 새기 전에 오날기 밤이 새기 전에 너희 둘이 마주 앉아 너희 둘이 마주 앉아 신컨바음대로 잘 놀아라 신컨바음대로 잘 놀아라 돌아라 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 놀아라 돌아라 늙어지면은 못노라니 늙어지면은 못노라니 늙어지면은 못노라니 SUBS 두 달도 자면 기운하니 저 달도 자면 기운하니 저 달도 자면 기운하니 저 달도 자면 기운하니 저 달도 자면 기운하니 젊은 시절 가기 전에 젊은 시절 가기 전에 운 날 이 밤이 새기 전에 운 날 이 밤이 새기 전에 너희 둘이 마주 앉아 너희 둘이 마주 앉아 실컷 마음대로 잘 놀아라 실컷 마음대로 잘 놀아라 그렇죠 다시 이제 같이 놀아라 놀아라 시작 놀아라 놀아라 늙어진 일 년은 못 놀아니 와부시피 홍이도 철알로 자면 키우나니 젊은 시절 가기 전에 오날 이 밤이 새기 전에 너희 둘이 마주 안전시 권고마음 대로 잘 놀아라 오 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 monde의 하루 정말 악인 ankle 벗검한 업무를 배우세요 이리 오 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 고기야 그렇게 이제 서울 삼각산화를 붙이면은 이제 대학창 대학으로 대학창 금요 수요가 전부 나와서 대학창으로 떠질러서 할 것이니까 서울 삼각산화는 다음 주에 배워야 돼요 왜냐면 촉박을 해가지고 많아서 해야 되니까 그런데 그 사업은 지금 훈련이 한 번도 안해 보은 거고요 그것이 그러지요? 그럼 한 번 더 하게 어린이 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 온거든요 오오오오오 오오오오 오오오오 오오오